đôi chị Franco quá đôi chị Sal bà ai đừng vô tới chị mình Franco bà chứ bố là chia sai mình tên mà ban ăn cảm ơn tên muốn là chia sai mình tên bà dịch chỗ mà căn game bây giờ tia đây bà chờ chia sai mình tên bà chân Franco vô tê bà vô chị muôi nâng bà Hilda một vinh bị khán phong hay phong bà Astro bà ai đừng vô chị muôi nâng bà dạ bà ba cái tố bà niệm cái cha cái đáy cô ở các ba tầng áo phạm nhanh bà mau bà chỉ muốn nâng điện riết ô à tê bà chỉ lôi cho vinh vãi sẽ nắm mà mau bà thay lên slam mà vinh bà mất như sma vô niệm riết bà niệm riết máu đỡ cha cái đáy ơi bà cái bụng tiêm cô lực cây đến lực cuối sau nhưng mà chốt phó mà đó mà bút phơi ôm mau mà bà hello tôi sau đây mình uống mình nhé man trâm tại ca chữ chấp bà máu bà đi mà thiêu ta bà qua cứ thắp buôn mà phố đấy bà nhôm chăm thắp ở ba nó mạnh mạnh mà bà bà mình ca nắng mấy chuyện bên đấy bà nát xuống quát vô linh mà perform vậy mà bà bà spa có một căn game ti bay từ ngọc liệp phong này bà phổ dương mà game ti bay mình ti bốn ti pi nha một game game ti bốn một là chia sai bà game ti bốn mà chia sai bà game ti bốn một con mà game ti bốn này bà game này game ti bốn này bà sống tôn con mà chia sai bà game ti bay nè game ti bốn này bà thì khơi đặc biệt đi gắn đây là con nom mục là hồ tạo pi game bà chơi như khơi đặc biệt đi yên thời thì con bà miền tây mà game tên được nóng đáy nè cả đạp phế qua cặp bộ tập chia diêm thôi mà nhập bán pi game mà với những khi nào bay miền game thì pram bà giờ bớt sân thì miền game thì pram nhưng chưa chạy thạc cu mua đi cứ chưa cu mua là trụ chật bà cu mua đài bà cu mua đài cu bị xe bà bà giờ khi nào miền ca te te mui mui phong đai bà bị crom ca nghe bà được viên crom từng pi phong đai bà tay là khang cáo mấy nhà mà giấy là đông chai kẹp chát phơ và lọt bà đây cài chai hơi hơi liêm liêm phong đai bà bị khang bị thì yên thân thì thi lại đi ô bà ơi chị thấy bà bị thì gắn nè bà chẳng sâu với những kia bà mặc khiến tốt là mặc khiến vãi tới vãi màu bà ở tốt bốc tốt mọt ai tê bà bó phô thì tôi mới bạc đi cho mình bó phô bà kèn bà bị thì yên thân thì bị thì bà gắn nè đôi kia phong này bà mũi tốt là mùi bà chỗ mới cho mình phong hay phóng bà tăng luôn cho nẹ khá hán bà đi mến nẹ ta mà nẹ khá hàn thòm đá bà khá hàn mặt mừng tèm đông và đạp phê để quạt chô được không tia kê chơi làm tên bà đặt bạch nhà mà đại trái ói bà cho chú bôi được spell spring lột lươn chơi game mình bà tá bật toàn tê bà chú bôi được à xong rế bạc đi chú bôi được bà xong bà bì bôn là phê bì bà à xong sẽ ú bạc đi chú bôi được à xong hông đà chứ nó bôn đó mà bà à xong rế hay à xong sẽ ú bôn đó bà mà lại đi bôn đó tè mùi tè bì khang tôn đi bà chất cháy bà chỉ muốn chạp về từ môn bỏ quát mình chạp chạy cái đáy hay không mình mà chạp bằng phong này bỏ nó mà hay chạp về từ môn mà chọc mùi chọc phí cái này ní bị phong hay phong mà cái bộ pre pre hộp bụng đông chút nhà mà đáy thì coi như là đáy ở toàn mình ở toàn như mình chứ muốn ăn thì mê tê bà về bay đi bà bụng đông chút mai mùi lại bà bụng sẽ tất phóng mà mấy cái bụng liên chết đã tất đông mà play đó cho gì ta ta chẹt căn ta ta chẹt phong này bà thì ti mũi của miếng ca vô phim phim bằng đáy bị khang bị đấy nhá lại đi xem ai vô polo khai mình tên mà rồi ta đã sinh bà sinh bà muốn đáy lo mình đến phim phim lang lên trái bà chia sai bàn tập bay đáy thế bà vô bàn tập bay đáy thế họ thật chẹt mình bà tu anh miếng phai hai bị sền đây cũng tập chi yếm tay mũi tay pin lên tu lại đi bà ôi double kill phong này bị khang si sẽ liên đôi kia bà bà ta ơi bà lại đi bà mau ơi bà tè mà skill tham cái mương xén đích lột đó phụ đồ mùi bà tu sôn mùi lăng tờ lơ bà ta ơi bà chương trông bà này bà kèm bà tẹ sân bôn trông bì khang Tony lại đi rốt đuôi ai là tê bà ôi bà chung mà skill rốt đuôi bà ta hơi bà game tí bay tí buôn ít vay kìa bà bà đó game tí bay mình sơ hình tịch bà tách nơi ta ai bà nơi ta trụ trật bà chắc bà bố mà complete cho ca control rồi viên crom thằng pì bà lánh bị thì yên thân thì ai mê đại mùi bà đó chìm mùi nâng ca quam trô đòi chọn mê đại mùi bà đã chìm sticker mê đáy nè bà bớt lánh bị thì gắn nè ai bà chìm sticker bài đồn bà lánh được rút đặt sticker sau cho bà nơi kia phòng này bà giang lại đi ọt tay tê bà chìm dương phải cho kê ai giang lại đi vô ô mà giang là bà vô bà mà chọn cho cô bà ra hai là bà vô cho bà cho chúng tôi kia hồn lương phê bà hùa chìm mùi một tế mê sấy là đua bà đã mạnh mạnh bị xì liền
โอ้บานมิ่งเล่นจีสกีล้อบางคนนะบานแจ๊สได้บานมิ่งมองไฟอยู่แล้วแต่สาวบางคนนะมาสุดสไลด์เฮียมาสุดสไลด์บางคนงานเรียนมาบนมาใครอยู่ผลิตการจุฬาจุฬาเสียบานชนะชนะพวกนายบานบานมิ่งมาพยองไฟอยู่แล้วแต่สาวมาอยู่แล้วแต่สาวไอ้กีดังบานไรบานจมูกนักบานอยู่แล้วแต่สาวบานมิ่งมีคางซีสเลียนโดยคลีพวกนายมาเคยยังเคยได้ประตูเคลียร์ปรามตัวหลังปรามจำนวนลอยวิ่งบานสมาร์ทนี่ชนะแต้มดองอันเมียนาเคยเลือนนาเต้บ่าอยู่ตั้งคือสมางนี่จะได้แต้มดองบ่ามาไว้กลายนี้สแนปมวยพองน้าบ่าปิดค้างบ่าญาโตโรโอ้กลายนี้โตนี้บ่ายายโตนี้กลายนี้บ่าอืมบ่ามาอีกลอยสินติ๊กบ่าบัตรไทยก็มีการล้างเลือดแจงเกมมิ้งล้างจับมวยจับฟีดแจดาวซิงบ่าบัตรไทยก็มีการดอกถอยมาเป็นหนึ่งเดียวพองน้าปิดกรงกลางเงินบอบบีทีอินเทอร์เน็ตที่หนึ่งเดียวพองน้าแสนในโจยังใช้กู้ซ้อมมีการชูสกีนมวยลิงจังเลือดแจงโจจับมวยลุ้นสกีนเกมมิ้งบ่าได้ปิดค้างกลางหนึ่งเดียวพองน้ายังไงได้พวกมาพอลองเนี่ยบ่าอะไรจะเคยทางไหลนี้จมูกนั่งบ่าบ่ากระทางจมูกนักการเทอร์การป้าสังเกตเนี่ยบ้านมันบ่าจะมีนักลาได้มีนักลาระบุติดนักลาก็ระบุทุกคนที่พวกนายบ่าโยจมูกนักเทียนมวยล้อคลางมาเต้นมาปีค้างเล่นด้วยขี้เนี่ยบ่าผมมวยโต้ลงสมาบ่าดักสเตจมวยบ่าปอมไม่ไอหนึ่งได้ใจเด็ดบ่าขนาดเป็นที่พวกนายบ่าอะไรเด้บ่าไอหนึ่งตกจ้อเพลียเพลียพวกนายบ่าปิดฝึกบ่ายืดตึ๊บบ่าอะไรได้ด่าดิฟันบ้านพวกนายบ่าชายจมูกนักอาร์ตี้พวกนายบ่าปีค้างมิดเดสบ่ามันตกเตะบอลเยอะนะเชียร์เคลียร์เลื่อนเลื่อนพวกนายตามมาไปแต่ครูนไอฟูตบานแต่ฟองไอฟงบ่าปีโตลงมุ้ยบ่าโจนงดอกมุ้ยอ่างลางเชียร์พวกนายบ่ามีกาเตะบ่าปีเยโตโรบ่าบ่าแต่อัดได้เตะบอลโพเดซ่าก็มีดิไม่ครุกครอนสำหรับไว้บ่าได้ตะเลฟองไอฟงดูเตะตุ่มโซลมุ้ยตะเลโตนี้จอยชมาไอมุ้ยโยโป้งตะเลสัตว์คลิปดีเคลียร์พวกนายบ่าอะไรไอหนึ่งปุ๊บโดนจุดเนี่ยมาได้ขึ้นไปได้เตะบ่าเยี่ยมไอมันหนึ่งเตะบ้าไล่ได้ตอบมุ้ยปีจังไงพวกนายบ่าบ่าปะเท้าตองสบายดิ่งเนี่ยรอมันเต้มาจะไม่หนึ่งโตนี่บ่าดับเบิลยางไรนี่บ้างบ่าโอ้บ่าปีโตนมวยบ่าปีตู่บ่าอันบ้านสวิตมาตอนได้ผมบ่าประสาทตะคางกราวตะคางเลือกมีการปากนี่ดึงเนี่ยพองในบ่ามีการสวิตแลนด์มวยบ่าได้บ่าสวิตแลนด์มวยบ่าได้บ่าไรนี่บ่าให้บอลตนาโลสุสได้มาริไม่บ่าบอลเยอะตอมันอ่านกับมันได้นะบอลนะมากับมันตกซันเตอร์ไปจับมาแก้ยมอ่านชุนบอลเยอะมาโดนนะบ่าอาชีสไลมันเต้นบอลเยอะมาบ่าอะไรยังเคยทำประตูเคี่ยวกับมีการเลือกฟาคลีมันตีมันตัวที่ฟองนายหลายนี้แบงการมันจะสั่นบนโจมไปค้างโตนี้ฟองนายบ่าโตนี้หลายนี้มาใหญ่สนับจัดบ่าอัดไอมาวิ่งบ่าอย่าเติร์ตโตนี้การฟอร์มเริ่มมาเทียนหน้าบอลกวาดเดือบบ่ายบ่ากระทำเดือบบ่ายบ่าชาวบ้านมันเต้นมาจากมือการโจการจันบอลกวาดคือมีโจมีจันมากับเพลย์บอลกวาดฟองนายบ่ามันเหม็นเจ๊ะแต่มีนโจละมีนเจ็งดีบางคนนะบางคือโจลเจ็งแบบเบนพอเกบางจะมันจับเบนแต่มันบอกว่าได้นะบางจังปีบางปีโตลมวยบางตัวบางมันจอดทับปีโตลมวยบางมันปีแข้งเล่นยังนั่งมึงเทเลสแลมบางมันปีแอสโตรบางมันจอดทับยิทัสซีพอยได้ดองมาจังยิทัสปีมวยกวาดเบนจะได้กูบอกว่าดีบางการฟอร์มทำมูบอกว่าเด็กเบ้บางล้อมันเต้นบ่าหลายนี้มาเยอะนี่เยอะมาไอ้ที่มีปัญหามวยปีใบบัวปลีสกิลจะจะไปดึงที่พวกนั้นมาแต่คราวตุกาโจรบ่าจัดจมูกหนึ่งบ่าบัดงี้แกงเชิงมารอมวงสารบันลำเลียวบันไม่มากวีกวอลไซกวาดบันไม่มาจมมาเมียนตาชนะเกย์สมใบตามันเนี่ยบ่าบานตาเราเอามือที่พวกนั้นบ่าบานเราบ่าเราซีดีมาจมบันไม่สมบัดงี้แกงเชิงมวยบ่าจะมือบ่าไอ้หนึ่งเมียนแกมที่พรำได้เต้หรือก็ยังได้ปีกลางบีเทียนทันทีกับพงศ์ทัพชีเยี่ยมโยมปีแกมาวิ่งบ่าปุ้งแต่บ่าเชสไซโยมาประตูของวิ่งบ่ากอดจังเกมมาแกมนะบ่ายังเคยดับบีทีแกนนะก็มีปีแกมไออย่างไรนี่แหน่บ่าชูสกิลจังยังวิ่งมาดีเนี่ยพองได้บ่าไอเดบ่าเลื่อนบ่ามาจะเบื่อหนึ่งกรงแกงเงี้ยบ่าปีกลางบีเทียนแกนนะกับพงศ์ทัพชีเยี่ยมเบียบจมูกนักบุญอารามสังลิงบ่าได้จิกรมพองได้บ่าอายาไปฟ้องให้ฟ้องบ่าบานเตรมจะโชว์เอาได้มือเกย์โยสังแซครูนเองบ่าเชียร์สายโยสังแซบ่าบานเตรมแต่เกย์บ่าบานเตรมแต่โชว์เอาได้มือบ่าแต่เกย์กับปงแต่โยกับทีมกกดลังกับเพอด้วยกับเพอพามบ่าสอดตึงเงาะสอดตะโกได้เกย์ไว้ชากระได้กับทีมกอย่างนั้นนะบ่าแล้วสเตปมวยสเตปปี้ชูสกิลมวยไปแข่งโตนี่แซนใจบาร์ไม่เมียนเดินตุกโง่ขันช่วยตุกโง่ขันสนามโจมวยเฉยตีใหญ่สนับจะสนับไปโดนไปแข่งบาตูตูตันมันเต้นบอลบอลนะบาโอ้ยบาตันด้วยกับใบว่าพลมเจอบอลบอลนะบุญใบบามวยใบผมใบถึงท็อปเนี่ยบอลบอลถึงมันมันบาโอ้ยตูตันมันเต้นตูตันนะบอลบอลไหลนี่มีกากะมวยปลอมมันเต้นจมูกเดินฟองไฮฟองจังเตอร์น้าเปิ้ลหลังซึ่งมีใจจมูกเดินจ้าไปถึงมุนมาอายา
เกมที่ปรามไอ้หนึ่งการล้างได้แต่เต้ที่ก้อยจะน่าได้ป่ะกูนี่ล่ะกูนี่คือมวยเตามวยเมาป่ะเมียนเกมที่ปรามการจะช่วยจัดมาโพนะป่ะป่ะอะไรยังเคยย้ายพวกไงมาโพนอ่ะนี้จะมึงต้องฟองไฮฟองป่ะมันไม่มีกากะจะมึงต้องโตนี่แต่จะแก้สะอาดคลางมาเต้นป่ะเคยย้ายเปลี่ยนๆอย่างนายยังไงได้สนับจัดสนับไปโดนป่ะดักมาสกิลไทม์สกิลเลือดโตนี่พิมพ์ยิบชูจะมึงจะสกิลโดยที่นี่พวกไงป่ะป่ะปีนี้บาเซนเน็กก็ไอ้ยาตู้มาที่ไรตู้พี่ฉันยมก็จะจัดไว้มวยสมาร์ทเลยบ่าพี่ฉันก็จะจัดไว้ใบมวยปีมวยจังนะบ่าต่อยซาแต่ก็ตันบ่าเริงแต้มโดนนะบ่าเริงเชียงไต้ไทยมาวีเดียบ่าปัตย์ไต้จมูกนั่งอัสโตรดูจีหิงตุ้งสั่งติ๊กบ่าเกมนี่บ่าก็ยังบ่าเลนพอทำมูนะบ่าทำมูนึกแต่ที่เบอร์บานรอในขนมเกมมันนี่พวกนายบ่าปีตู้แต่ก็มาฟอร์มเลยทำมูบ่าอะไรจะเคยนั่นลอดบอยเยอะกับไอ้เจนนี่กระดาษเป็นมันติดตีตีฟองได้บ่าเราสอดเติมแต่มาไพ่บุญสักแค่ตายปะน้องลอดบอยเยอะหนึ่งไอ้บักจับประเดี๋ยวสัมผีบ่าไรจับประเดี๋ยวสัมผีเยอะบ่าบ่าอะไรจะเคยบางคนก่อนที่บ่าดับบุญต้นนั่งปั่มเปิลเคี้ยวบ่าเนี่ยแต่น้องมุกจมูกหนึ่งเคี้ยวคือบีตีอินเทอร์เน็ตที่บ่าจำไหนบีตีกันนะเมียนเติมแต่มาเปิลเคี้ยวตายปะน้องบ่าจมูกหนึ่งโกลบกัดเมียนเติมแต่มาไพ่บ่ามาไพ่เปิลเคี้ยวโกลตายปะน้องบ่าจำไหนบีตีกันนะบ่าอาชีพไต่บีทีอินเทอร์เน็ตที่ได้ความมีรอดสามสมุยเคโกลิกเนี่ยพ่อแน่บ่าอย่าอย่าเคยแต่กรมการเงินระบบกรมตั้งปีกับบุตรเชียร์เยี่ยมบ่าบ่าวชิมุยตั้งแม่ปีกรมตั้งปีพ่อแน่ปัตย์ตู้กลายนี่กับบุตรเชียร์เยี่ยมแต่มวยแต่ปีเดือดตู้นี่มีเราทำบีติดบ่ากระติดก้นเนี่ยมันได้จับตามปั่นเดือดตู้เชื่อไอ้บ่าอย่าอย่าเคยแต่กระติดบ่อยเยอะเรียบจำแหลกแก่ไม่มาพ่อหนอกเลยนะมาสแนปมาสแนปจ้องยิ่งท่าบ่าซึ่งตัดทีแบบมัดทีแบบโดนอะไรไหนโจมรับดอมมวยปีไอ้บุญเลยอัสโตรกลายนี้กลายนี้มันทางทายชนะยังไงเต๋อเบาบ่ารอบบานบานท้ายบ่าไปค้างลิ้นอยู่ที่พวกนายไอ้ยากลายนี้ชนะยังไงได้บัดบ่ารอดไปไอ้โรเพียมเพียมพวกนายบ่าไปค้างบีทีแกนเนอร์บีทีอินเทอร์เน็ตที่บัดบ่าเติมแต่มวยไอ้โรตายปะโนบ่าเฮ้ยปันเต๋อบ่ากดบานรอดบ่าปันเต๋อชันทีมไฟมาเวงด้วยที่พวกนายบ่าไปครองกลางเงินระบบบีทีบ่าอินเทอร์เน็ตที่กับโปรตับชีเยี่ยมปูโยแต้มต้องกระนับไปได้รอดบ่าเยี่ยมมันตอนบานเฟอร์ดมนาเมาเต้กระนับไปนี่เมาไอ้ยูมันพลอยท็อปแล้วในที่พวกนายตายไอ้ยูมันครองกลางเงินระบบกลางบีทีอินเทอร์เน็ตที่กับโปรตับชีเยี่ยมพูดแต่เลิฟปอมในที่พวกนายบ่าอย่างนายอย่างใดได้บ่าลิงบ่าสาวตามมาเนี่ยเต้บ่าไกลนี่ปีโตนี่กับบ่าที่สปอนไปในที่พวกนายจวนสกิลมวยเปลี่ยนเปลี่ยนพวกนายแต่มวยแต่ปีเคลียร์รอดเปลี่ยนเปลี่ยนไปแข่งคลอดด้วยเคลียร์ผลิงสกิลใจอย่างเวงโตนี่กับโปยังนายยังได้ได้บางโพยืนของพงแต่บาดได้มีการกลายมาเวียนย้อยบาดจะเบอร์บางโพยืนบาดมันตั้งท่ายังนายยังได้ได้บาดจะมันกรมตั้งปีเพื่อเรียบขบวนจมูกนั่งบาดเทคนิคนี่ก็เพลย์สไตล์บากรได้กอดบาดฮัทบาดเรียนบาดหรือก็ตั้งสมาธิอ๋ออย่าไปรอบเรียนชนะพงแต่บาดในทางกล่าวบาดโดยจีบบางโพมาเคยจังอัสโตรโดยมันบาดในบาดไวมันตู้กลางเต้นบาดมาอะไรนี่มามาปลายทองมันบังเหม็นกระดังใส่เนี่ยใส่เถอะแต้มดองมาสินมาจับตามไอ้มาจับตามบีสตองจับตามกับล้อลอยหมดนะมาไม้มาตู้ไม้อะไรนี่มาตู้ด้วยเชือกสักกำคลางประเทศน้องแก้มมือนี่มาได้กอดยี่เต้กอดด้วยเชือกสนามแบบมกเจ้าหมดนะมาด้วยเชือกเมตต์ทองมวยเนื้อน้องตรงเครียดมือนี่จังมาจะเคยทักการฟอร์ฟอร์บอกกอดกึ่งแหลกนะทักกอดยี่เต้กอดคลายมองมาจังกระทานเนี่ยคลายหันมาประมาณเนี่ยเราเนื้อแต่ยี่ต้นก็สู้สลับบรรทัดมันรถเจ้าสมรภูมิไปหมดนะมาเมาไอ้หลายที่ลิงยังพูดแบบชี้เยี่ยมกะจะบนดังแรงโดยที่เนี่ยบอกได้บรรทัดโดยจีเมียนกาดังขลวนมดก็สกัดบาริคอลเตี้ยมาไว้ในที่เนี่ยไอ้จีเมียนกาจำกะซียังนะบาโตนี้ก็พูดเชื่อมจอมจอนจานจุกข้ามอันยามเลยบางคนต้องเอาเนี่ยบาเมาไอ้หลายที่ฟองไฮฟองบาจะบนดังแบบบรรทัดมีการมาสแนปปิดคางบาญาโตโรบางนายก็ยังชื่อซำรมมาสแนปตายอะไรนี่มาเท้าสบายอย่างนี้ได้แต่เต้ชูสกีลโอ้มาสแนปชื่อมันเต้นมาฟองไอฟองโจยังเชื่อกูซำชูมาสกีลไทม์มาสกีลเพลียงไรนี่บังรบสเตย์เลอร์โตนี่พี่เยี่ยมแต่มวยแต่ปีมาปีข้างซีเลือดเพียงคนไหนบาร์ลอดเยอะนะซอลเติมแต่ไซส์ซับสแคนเชียงใต้พนนท์ทางไอจุกการดิสปอนไอยาโจเชื่อซำรมมีฟองไอฟองไรนี่บาโจดอกมวยไอยาเชลโลมวยซันไรนี่มาใหญ่โอ้บาตายบักเชิดจับบาร์บอยโยบาตายจะเลือดโตนี่บาบลิสเกจไปดึงเดียวคนไหนไอยาตูมยิงโดนไปข้างคราวบาร์เตียดาวซิงมวยซิงปีซิงไรนี่สิงเตอร์รู้ได้เต้ดักมาได้มาใหญ่ระบายโยบาบักบาร์ลอดปีเราเปลี่ยนมาได้บาปิดบีทีกันเนอะบาปิดบีทีอินเทอร์เน็ตที่เราบาซาลเราปรามเฮโร่ด้วยเพียงพวกนายไอ้ย้อยหลายที่จับเสียมวยโลดบาเชื่อบาเลยจ้ะนายตายจะเลิกติดคนยามนายมาได้โอ้หลายที่เกมที่ปรามมาได้บอฟอนโอ้บาไอ้ย้อยบาโอ้บางคนมาเกมที่ปนามาจะมึงอ่
ở ca bạc cuốt mùi ni phong nai bà phôn dương mà bị xe mình tên bà chỉ mùi đừng cú tiệm pi bà dây tới bước quát miên pi pi ghém đi kia bà hãy dựng khơi ra nó khăn nông nền ti ni cứ đọc bay nền ti